హాయ్ వెల్కమ్ టు వండర్ కథలు. హాయ్ పిల్లలు, ఈరోజు కథలోకి వెళ్ళిపోదామా? ఈరోజు కథ ఏంటంటే పప్పు మరియు తోటపక్షి. ఒక గ్రామంలో పప్పు అనే చిన్న పిల్లవాడు ఉండేవాడు. అతనికి చదువు అంటే ఆసక్తి ఉండేది కాదు. ఒకరోజు పాత బజార్లో ఒక పక్షి కనిపించింది, మాట్లాడే తోటపక్షి. హలో పప్పు అని పక్షి అంది. పప్పు ఆశ్చర్యపోయాడు. నువ్వెలా మాట్లాడగలవు? ఎందుకంటే నేను ప్రతిరోజు కొత్త పదాలు నేర్చుకుంటాను అంది పక్షి. ఆ మాట పప్పు మనసులో నిలిచిపోయింది. ఆ రోజు నుండి అతను ప్రతిరోజు ఒక కొత్త పదం నేర్చుకోవడం మొదలుపెట్టాడు. పక్షితో స్నేహం పెరిగింది. కొన్ని నెలల తర్వాత పప్పు స్కూల్లో ఉత్తమ విద్యార్థి అయ్యాడు. టీచర్ అడిగింది, నీ సీక్రెట్ ఏమిటి? పప్పు నవ్వుతూ అంది, నా స్నేహితుడు తోటపక్షి నేర్పింది, నేర్చుకోవడం ఆపకూడదు. సో మొత్తం పాఠం ఏంటంటే ప్రతిరోజు చిన్నగా నేర్చుకుంటే పెద్ద విజయాలు సాధ్యమే. సో మనం కూడా ఏబీసీలు ఇవి అన్నీ త్వరగా నేర్చుకొని పెద్ద అయిపోదామా? ఏమంటారు పిల్లలు? సో మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.